హరే కృష్ణ ప్రభుజీ, మ్యూట్ లో ఉన్నారు. హరే కృష్ణ అండి అందరికి. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అండి. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. ఈరోజు ఈ భగవద్గీత 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమంలో మనము ఈరోజు 12వ అధ్యాయమైనటువంటి భక్తి యోగమును చూడబోతూ ఉన్నాము. సో ఇప్పటి వరకు 11 అధ్యాయాలను మనము అవగాహన చేసుకోవడం జరిగింది. చివరి అధ్యాయమైనటువంటి విశ్వరూప దర్శన యోగంలో ఆ భగవంతుడు ఈ విశ్వంలో ఏ విధంగా వ్యాపించి ఉన్నాడు అనేటువంటి అంశాన్ని, ఆయన యొక్క దర్శనాన్ని, విశ్వంలో ఏ విధంగా ఉన్నాడు అనేటువంటి ఆయన దర్శించడం జరిగింది నిన్నటి అధ్యాయంలో. సో ఈరోజు చూస్తూ ఉండేటువంటి ఈ 12వ అధ్యాయము భక్తి యోగము. ఇది ఈ భగవద్గీత 2వ భాగంలోని చివరి అధ్యాయం. ఇది మొదటి భాగము 6 అధ్యాయాలు, 1 నుండి 6 వరకు ఉండేటువంటి కర్మయోగాలు, మధ్యలో ఉన్నటువంటి 7 నుండి 12 వరకు ఉండేటువంటి భక్తి యోగాలలో ఇది చివరి, అంటే మధ్యలో ఉండేటువంటి భాగంలోని చివరి అధ్యాయమైనటువంటి భక్తి యోగాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నాము. మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతి గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుస్తుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇస్కాన్ మంగళూరు వారి ద్వారా అందిస్తూ ఉన్నటువంటి 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమానికి, ఈ కార్యక్రమంలో మనము
12వ రోజులో ఉన్నాం ఈరోజు. ఈ 12వ రోజు భగవద్గీత యథాతథములోని ద్వాదశ అధ్యాయమైనటువంటి ఆ 12వ అధ్యాయము భక్తి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకం ఈ విధంగా అర్జునుడితో చెప్పబడుతుంది. అర్జున ఉవాచ ఏవం సతత యుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమాః. అర్జునుడు ఈ విధంగా పలుకుతూ ఉన్నాడు. ఎల్లప్పుడూ నీ భక్తియుత సేవలో నెలకొను భక్తులు మరియు అవ్యక్త నిరాకార బ్రహ్మమును ఆరాధించేవారు ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. అక్కడ అంటే ఇక్కడ శ్రీకృష్ణ భగవానుల వారు సాకారము నిరాకారము విశ్వరూపము గురించి అలాగే నానా రకాలైనటువంటి భక్తులు యోగులు గురించి ఇప్పటిదాకా వివరించడం జరిగింది. సాధారణంగా ఈ ఆధ్యాత్మిక వాదులను ఆధ్యాత్మికంగా ఉండేటువంటి వారిని రెండు రకాలుగా చెప్తూ ఉంటుంటారు. ఒకరు నిరాకారవాది, మరొకరు సాకారవాది అని చెప్తూ ఉంటారు. జనరల్గా ఆ నిరాకారవాది నేరుగా కృష్ణ సేవలో కాకుండా అవ్యక్తమైనటువంటి ఆ నిరాకార బ్రహ్మం యొక్క ధ్యానంలో నెలకొని ఉంటారు అని చెప్తారు. అలాగే సాకారవాది ఆ పూర్ణ శక్తితో భగవత్ సేవలో నెలకొని ఉంటూ ఉంటారు అని చెప్తారు. సో ఇక్కడ ఆ పరతత్వాన్ని అనుభూతం చేసుకునేటువంటి వివిధ పద్ధతులలో భక్తి యోగమే అత్యున్నతమైనదని ఈ అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు మనకి తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ భగవంతుని ఆ భక్తియుత సేవ ద్వారా ప్రత్యక్షంగా పూజించేటువంటి సాకార వాదులు అని పిలువబడుతూ ఉంటుంటారు. ఎవరైతే ఆ భగవంతుణ్ణి భక్తియుత సేవ ద్వారా ప్రత్యక్షంగా పూజిస్తూ ఉంటుంటారో వారు సాకార వాదులు అని పిలువబడతారు అని చెప్తారు. అలాగే ఇక నిరాకార ఆ బ్రహ్మ ధ్యానంలో ఉండేటువంటి వారిని ఆ నిరాకార వాదులు అని పిలవడం జరుగుతూ ఉంటుంది. సో ఇక్కడ ఈ రెండిటిలో ఏది పరిపూర్ణులు, ఏ విధానంలో ఉన్నటువంటి వారిని పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న ఇక్కడ. అంటే ఆ భగవంతుణ్ణి సాకార రూపంలో నిరంతరము సేవ చేసేటువంటి ఆ భక్తియుత సేవలో నెలకొనేటువంటి భక్తులు అంటే సాకార వాదులు. ఇక అలా కాకుండా ఆ నిరాకార బ్రహ్మంలో ధ్యానం చేసేటువంటి అంటే ఆ అవ్యక్తము నిరాకారము అయినటువంటి ఆ బ్రహ్మను ధ్యానించేటువంటి వారు ఈ ఇరువురు ఉండేటువంటి సాకార నిరాకార వాదులలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు కృష్ణ అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. సో సాధారణంగా బ్రహ్మము పరమాత్మ భగవంతుడు అనేటువంటి అంశాలుగా మనం చూస్తుంటాం. సో బ్రహ్మము అనేటువంటిది ఏంటంటే ఆ ఈశ్వరుని యొక్క అంటే ఆ దేవదేవుడి యొక్క సర్వవ్యాప్త స్వరూపము. ఇది అంతటా ఉంటుంది, అవ్యక్తమైనటువంటిది, నిరాకారమైనటువంటిది ఆ బ్రహ్మం. ఇక పరమాత్ముడు అందరి హృదయాలలో కూర్చుని ఉన్నటువంటి ఆ దేవదేవుడు, ఆ పురుషోత్తముడే ఈ ఈశ్వర స్వరూప తత్వం ఏదైతే ఉందో అది ఆ పరమాత్మ అని చెప్తారు. ఇక ఆ దేవదేవుని యొక్క ఆ పురుషోత్తముని యొక్క సాకార రూప ప్రకటితం ఏదైతే ఉందో అది మనము భగవంతునిగా ఒక సాకార రూపంలో ఆ పురుషోత్తముని ధ్యానిస్తూ ఉన్నట్లయితే అది ఇక్కడ మనకి ప్రకటితమయ్యేటువంటి తత్వం ఏదైతే ఉందో అది భగవంతుడుగా మనము తెలుసుకుందాం.
ఇక ఆ విధంగా అర్జునుడు అడిగినటువంటి ఏమడిగాడు ఆయన? సాకారవాదులు నిరాకారవాదులుగా ఉండేటువంటి, అంటే నిన్ను ఒక సుందరమైనటువంటి రూపంలో తయారు చేసుకుని నిన్ను నిరంతరము భక్తియుత సేవలో పాల్గొనేటువంటి వారుగాను ఉండేటువంటి వారు, అలా కాకుండా అవ్యక్తము నిరాకారంగా ఉండేటువంటి ఆ బ్రహ్మమును ధ్యానించేటువంటి ఆ ఇరువురులో ఎవరు యోగ పరిపూర్ణులయ్యా అనంటూ అడిగాడు ఆయన. సో ఇప్పుడు ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం చెప్తున్నారు ఈ 2వ శ్లోకంలో. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమామతాః. ఆయన చెప్తూ ఉన్నారు. కృష్ణ భగవానుల వారి యొక్క సమాధానం ఆయన పలుకుతూ ఉన్నాడు. శ్రీకృష్ణ భగవానులు ఈ విధంగా పలుకుతున్నాడు. నా సాకార రూపము పైననే తమ మనసును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులు అని నా అభిప్రాయము అంటూ ఆ అర్జునుడు అడిగినటువంటి ప్రశ్నకు ఆయన సమాధానం ఇచ్చారు ఈ శ్లోకంలో. ఏమనంటే ఆ భగవంతుడి యొక్క సాకార రూపము పైనే మనసును స్థిరపరిచి మహోన్నతంగా దివ్యమైనటువంటి ఒక శ్రద్ధతో, పరిపూర్ణమైనటువంటి శ్రద్ధతో ఆ భగవంతుణ్ణి పూజించడంలో నెలకొని ఉన్నటువంటి ఆ భక్తులే, అంటే సాకారవాదియే యోగ పరిపూర్ణులు అని నా అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నారు ఆయన. ఇంకా చెప్తుంది ఇక్కడ, ఏ త్వక్షరమనిర్దేశ్య మవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియ గ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూత హితే రతాః. ఆయన చెప్తున్నాడు ఇంకా, కానీ అంటే ఆయన ఈ సాకార రూపులు, అంటే సాకారవాది ఆ భగవంతుని యొక్క సాకార రూపంపైనే మనసుని స్థిరపరిచి ఉన్నటువంటి భక్తుడే యోగ పరిపూర్ణుడు అని ఆయన చెప్తూ ఇంకా చెప్తున్నారు. కానీ ఇంద్రియ అతీతము, సర్వ వ్యాపకము, ఊహాతీతము, మార్పులేని, కదలని, స్థిరమైన, వ్యక్తీకరించబడని, అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు, సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావమును కలిగి అందరి క్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు అంటూ ఆ భగవంతుడు చెప్తున్నారు ఇక్కడ. అంటే ఆ నిరాకారవాదులు కూడా వారు చెప్తున్నారు. ఆ నిరాకార విధానంలో, అంటే ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని ప్రత్యక్షంగా అర్చించకపోయినప్పటికీ కూడా పరోక్షంగా వారు కూడా ఒకే గమ్యాన్ని పొందుతారు. వారు ప్రయత్నించేటువంటిది కూడా అదే తుట్టతుడకు ఆ గమ్యాన్ని, ఆ భగవంతుణ్ణి పొందడమే, అంటే శ్రీకృష్ణ భగవానుల వారిని పొందడమే. అందుకు చెప్తున్నారు, అలా నిమగ్నమైనటువంటి వారు చివరికి నన్నే పొందుతారు అంటూ ఆయన చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఎవరైతే ఇంద్రియ అనుభూతికి, ఇంద్రియాల యొక్క సుఖాలను అనుభవించాలి అనేటువంటి భావన లేకుండా, సర్వ వ్యాపకము అయినటువంటిది, ఊహాతీతమైనది, మార్పు లేకుండా స్థిరంగా ఉండేటువంటి, కదలనిది అయినటువంటి ఆ అవ్యక్తము, అంటే ఆ నిరాకార, పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేటువంటి వ్యక్తులు, ఆ ఎవరైతే వారు ఆ సమస్త ఇంద్రియాలను నియంత్రించడము ద్వారా, అందరి పట్ల సమభావాన్ని కలిగి ఉండడము ద్వారా అందరి క్షేమంలో నెలకొన్న వారైనట్లయితే, ఆ విధంగా వారు కూడా చివరికి ఆ భగవంతుణ్ణి చేరుతారు అంటూ, అది కూడా అంటే ఆ నిరాకార విధానం కూడా
ఆ భగవంతుణ్ణి చేరడానికి మార్గమే అంటూ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు ఇక్కడ. కాకపోతే ఈ విధానం ఆ ధ్యానంతో కూర్చొని చేయడము అనేటువంటిది ఇంతకుముందు 6వ అధ్యాయంలో కూడా చెప్పుకున్నాం. సో ఒక అవ్యక్తంగా ఉండేటువంటి నిరాకార తత్వాన్ని ధ్యానించడం అనేటువంటిది, ఆ ధ్యానంలో కూర్చోవడం అనేటువంటిది సరిగా కుదిరేటువంటిది కాదు అని చెప్తారు. ఎందుకంటే దానికోసం ప్రయత్నం చేస్తాము, కానీ మనసును, ఆ ఇంద్రియాలను అన్నింటినీ కూడా నియంత్రిస్తూ స్థిరంగా ఉండడం అనేటువంటిది, ఎందుకంటే చంచల మనసు వలన అది చాలా తక్కువ మందికి మాత్రమే అది సాధ్యమవుతూ ఉంటుంది అని మనం తెలుసుకోవచ్చు. సో అందుకే ఇక్కడ ఆయన చెప్తున్నారు ఇక్కడ ఈ శ్లోకంలో, క్లేశోదికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. ఆ పరమ పురుషుని అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమైన వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించడము దేహదారులకు ఎల్లప్పుడూ కష్టమే అంటూ ఆ కృష్ణ భగవానుల వారు, అంటే ఆ నిరాకార విధానం కూడా ఆ భగవంతుడిని చేరేటువంటి మార్గమే అని చెప్పారు. సో మొదటగా సాకార విధానంలో పరిపూర్ణమైనది అని చెప్పి, ఆ నిరాకార విధానం కూడా ఆ భగవంతుడికి చేరువ చేసేటువంటిదే. కాకపోతే దాంతో నియమాలతో కూడినటువంటి వాటన్నిటినీ ఎవరైతే పాటిస్తూ ఉన్నారో, ఇంద్రియ నిగ్రహాన్ని, మనసును ఆధీనంలో ఉంచుకొని అందరి సర్వజీవుల పట్ల సమభావంతో ఉండి ఎవరైతే ఆ విధంగా చేస్తారో వారు కూడా ఆ భగవంతుణ్ణి చేరుకునేటువంటి వారే అని చెప్తూ ఇంకా చెప్తున్నారు ఇక్కడ. అయితే ఆ పరమ పురుషుని యొక్క అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమై ఉన్నటువంటి వారికి ప్రగతి, అంటే ఆ నిరాకార విధానంలో పాల్గొంటూ ఉన్నటువంటి వారికి ఈ ఆధ్యాత్మికంగా వృద్ధి చెందడం అనేటువంటిది చాలా కష్టంతో కూడుకుని ఉంటుంది అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే దేహాన్ని ధరించినటువంటి ఈ భౌతిక సాంగత్యంలోకి రావడం వల్ల అతడు ఆ విధంగా సాధన చేయడము అనేటువంటిది దేహాన్ని ధరించినటువంటి జీవుడికి ఎల్లప్పుడూ కష్టతరంగానే ఉంటుంది అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు ఆయన, ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. కాని ఓ పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారికి నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ భక్తులు ఆ భగవంతుని చేత శీఘ్రమే ఈ దుఃఖాలయం నుండి, ఈ సంసార సాగరం నుండి ఉద్ధరించబడతారు అనేటువంటి ఇది ఇక్కడ చెప్తున్నారు. అంటే ఆ భక్తుల యొక్క బాధ్యతను ఈ సంసార సాగరము నుండి, అంటే జన్మ మృత్యు సంసార సాగరము నుండి రక్షించేటువంటి బాధ్యత ఆ భగవంతుడే తీసుకుంటాను అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. ఎందుకంటే ఆ భగవంతుడు మహోన్నతుడు, అన్నిటినీ సాధ్యం చేసేటువంటి వాడు. సో కనుక ఎవరైతే అన్నీ కూడా భగవంతునిపై, అంటే ఆ భగవంతుడికి పూర్తి స్థాయిలో శరణజొచ్చి ఎటువంటి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై ఉంటారో, మనసుని స్థిరపరచుకుని ఆ భగవంతుని యందే ధ్యాసను కలిగి ఉంటారో అటువంటి వారిని ఆయన చెప్తున్నారు. ఈ
ఈ సంసార సాగరము నుండి, అంటే జన్మ మృత్యు సాగరము నుండి శీఘ్రమే నేను వారిని రక్షిస్తానయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఆ భక్తి యొక్క ప్రాధాన్యతను, అంటే ఇక్కడ ఆ భగవంతుణ్ణి నిరంతర, అంటే భక్తియుత సేవలో పాల్గొనేటువంటి ఆ భక్తులకు తప్పక ఆ భగవద్ధామాన్ని చేరుకునేటువంటి అవకాశము ఆ భగవంతుడే ఇస్తున్నారు అని చెప్తున్నారు. సో ఈ విధానంలో చాలా సరళమైనటువంటి పద్ధతి, ఆ భగవంతుడి పైన ధ్యాస కలిగించేటువంటి విధానము ఈ కలియుగంలో మనకు ఉన్నటువంటి అవకాశం ఆ నామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించడం ద్వారా ఆ మన యొక్క కార్యకలాపాలన్నీ కూడా భగవంతుడికి అప్పగించి అంకిత భావంతో ఆయనకి సేవ చేసేటువంటి అవకాశం లభిస్తూ ఉంటుంది. ఇంకా ఇక ఆ భగవంతుణ్ణి చేరుకోవడానికి, ఆ భగవంతుణ్ణి ధ్యానించేటువంటి విధానాల్లో వివిధ రకాలైనటువంటి భక్తి మార్గాలను ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. చెప్తున్నారైన, దేవాది దేవుడనైనా నాపైనే మనసును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకే ఉపయోగించు, ఆ విధంగా నీవు నిస్సందేహంగా నాలో ఎల్లప్పుడూ నివసిస్తావు అంటూ చెప్తూ ఉన్నారు ఆయన. అంటే ఎవరైతే, అంటే ఇక్కడ చెప్తున్నారు, ఆ కృష్ణ భగవాన్ యొక్క భక్తియుత సేవలో నెలకొన్నవాడు ఆ దేవదేవుడితో ప్రత్యక్ష సంబంధంలోనే జీవిస్తాడు. ఎందుకంటే ఆయన అంటున్నాడు, ఎల్లప్పుడూ నాలోనే నివసిస్తారు వారు అని చెప్తున్నారు. అంటే ఈ భక్తియుత సేవలో ఉండేటువంటి వారు, అంటే ఆ భగవంతుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానులపైనే మనసుని స్థిరపరచుకొని బుద్ధినంతా కూడా ఆయన కొరకే ఉపయోగిస్తూ ఉన్నట్లయితే వారు ఎప్పుడు కూడా భగవంతుని ప్రత్యక్ష సంబంధంలోనే ఉంటారు. అంటే వారు ఏది చేస్తున్నా, మనం ఏ పనులు చేస్తూ ఉన్నా కానీ ఆ కృష్ణుడితో సంబంధం చూస్తూ ఉంటాం. వంట చేస్తున్నా, ఇంకా ఏ పనులు చేస్తూ ఉన్నా మనం హరే కృష్ణ అనుకుంటూ ఆ భగవంతుని నామాన్ని మనం ఏదో పదాలు పలికే బదులుగా ఎవరితో మందలించేటప్పుడు కానీ హరే కృష్ణ అని పిలిచాం అనుకోండి, ఆ భగవంతుడిని పిలిచినట్టు భగవంతుడి యొక్క నామాన్ని మనం స్మరించడం ద్వారా మనకి మంచే కలుగుతూ ఉంటుంది. సో ఆ విధంగా ఆయన చెప్తూ ఉన్నారు ఇక్కడ. సో ఎవరైతే అది ఆ విధంగా నిరంతరం కూడా ప్రతి విషయంలో కూడా భగవంతుణ్ణి సంభాషించేటప్పుడు, పనులు చేస్తూ ఉన్నప్పుడు, ఏ పని చేస్తూ ఉన్నా ఆ భగవంతుణ్ణి స్మరిస్తూ చేస్తూ ఉన్నట్లయితే అదే అనన్యమైన భక్తి అని చెప్తున్నారు. సో ఆ విధంగా వారు ఎప్పుడు కూడా భగవంతుని సంబంధంలోనే వసిస్తూ ఉంటుంటారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అంటే ఆ భగవంతుని ధ్యానించే, అంటే భక్తి మార్గాలను, ఆ భగవంతుని ప్రాప్తికి కావలసినటువంటి భక్తి విధానాలని ఆయన తెలియచేస్తూ ఉన్నారు. అత చిత్తం సమాదాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్చాప్తుం ధనంజయ. ఆయన ఇంకా చెప్తున్నారు, ఓ అర్జున, ఓ ధనంజయ, నీ మనస్సును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు, ఈ విధంగా నన్ను పొందే కోరికను పెంచుకొనుము. సో మొదటగా ఆయన చెప్పారు మనకి అనన్య భక్తి అంటే నిరంతరం కూడా మనం ప్రతి సంబంధంలోనూ ఆ భగవంతుడిని ధ్యానిస్తూ ఉంటుంటాం. అది అనన్యమైన భక్తి అని చెప్తున్నారు. అలా చేయడం సాధ్యం కాకపోయినట్లయితే, అంటే నిరంతరము ఆ భగవంతుణ్ణి ధ్యానిస్తూ ఆ భగవంతుని నామాన్ని జపిస్తూ మనం చేసుకుని మన పనులన్నీ చేసుకుంటూనే అలా ఉండేటువంటి ఒకవేళ సాధ్యం కాకపోయినట్లయితే ఆయన చెప్తున్నారు, సాధన భక్తి అంటే భక్తి యోగ నియమాలను అనుసరిస్తూ, అంటే ఒక ప్రామాణికమైనటువంటి గురువు ఆధ్యాత్మికమైనటువంటి గ్రంథాలలో సూచించబడినటువంటి విధంగా
ఆ భగవంతుణ్ణి కీర్తించడము వంటి చేస్తూ ఆ భక్తి యోగ అంటే నియమాలను పాటిస్తూ ఆయన్ని ధ్యానించమని అలా ఆ విధంగా చేయడం వల్ల కూడా ఆ భగవంతుణ్ణి పొందేటువంటి కోరిక పెరుగుతూ ఉంటుంది అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు ఆయన, అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమావాప్స్యసి. సో ఇంకా చెప్తున్నారు, అంటే మొదట అనన్యమైన భక్తి, ఒకవేళ అక్కడ రెండవది భక్తి యోగ నియమాలను పాటించడం, అంటే సాధన భక్తి సాధ్యం కానటువంటి పరిస్థితులలో ఆయన ఇంకా చెప్తూ ఉన్నారు, భక్తి యోగ నియమాలను కూడా నీవు అభ్యాసం చెయ్యలేకపోతే నా కోసమే పనులు చేయడానికి ప్రయత్నం చేయుము. ఈ విధంగా భక్తియుత సేవ చేయటం వలన నీవు పరిపూర్ణ స్థాయిని చేరుకోగలవు. సో అంటే ఇక్కడ ఆయన అనన్య భక్తి, సాధనా భక్తి, ఆ తర్వాత నిష్కామ కర్మలు, ఆ నిష్కామమైనటువంటి కర్మలు అంటే భగవంతుని సంబంధంలో కర్మలు చేయడం కూడా భక్తికి అనుకూలమైనటువంటి విధానంగా వస్తుంది అని చెప్తున్నారు. అంటే ఆ రెండు కూడా నీవు పాటించడం సాధ్యం కాకపోయినట్లయితే ఇక మూడవ విధానం ఆ భక్తి మార్గంలో ప్రోభివృద్ధి చెందడానికి ఉండేటువంటి అంటే ఆ భగవంతుని సంబంధంలో ఆ భగవంతుని కోసం చేసేటువంటి పనులు చేయమని అంటున్నారు. మనకు సాధ్యమైనటువంటి పనులు భగవత్ సంబంధమైనటువంటి పనులు చేయమని అంటున్నారు. అంటే నిరంతరము ఆయన ధ్యానించడము, లేదా ఒక నియమాల ప్రకారంగా భగవంతుని కీర్తించడము, ఆ ప్రామాణికమైన గురువు ప్రకారం పాటించడం అవి సాధ్యం కాకపోయినట్లయితే ఇక ఆ అంటే భగవంతునికి సంబంధించినటువంటి పనులలో నిమగ్నమవమని అంటున్నారు. ఇక్కడ ఒకవేళ ఇది కూడా సాధ్యం కాకపోయినట్లయితే సాధారణంగా మనము ఉండేటువంటి వాళ్ళు, సాధారణంగా మనం మాయలో పనిచేసేటువంటి వాళ్ళు ఎప్పుడు కూడా అనుకుంటారు, ఐ విల్ బై ఏ బిగ్గర్ ఫోన్ అండ్ టీవీ కంపేర్ టు మై నైబర్. అంటే ఎవరైనా మాయలో పనిచేసేటువంటి వారు వారు సంపాదించినట్లయితే ఆ సంపాదన ద్వారా ఇతరులతో కంపేర్ చేస్తూ నాకు కావలసినవి నేను ఇంకా వాడికంటే పెద్దవి అది ఇది కొనుక్కుంటాను అనేటువంటి ఒక భావనలో ఉంటారు అని చెప్తున్నారు. అలా కాకుండా ఎవరైతే కృష్ణ సంబంధంలో పనులు చేస్తున్నారో వారు ఏదైనా వారికి సంపాదన వారి దగ్గర ఉన్నట్లయితే అందులో కొంత భాగాన్ని ఆ భగవత్ సేవ కోసం ఉపయోగిస్తూ ఉంటుంటారు అని చెప్తుంటారు. ఇంకా ఆ మూడు కూడా సాధ్యం కాకపోయినట్లయితే ఇక నాలుగవ రకమైనటువంటి భక్తి, అంటే ఆయన్ని చేరుకోవడానికి అవకాశం ఉన్నటువంటి ఆ భక్తి విధానం చెప్తున్నారు సకామ కర్మలు. అంటే పూర్తి స్థాయిలో భగవంతుని కోసం సంబంధించేటువంటి పనులు చేయడం సాధ్యపడనట్లయితే, అంటే అనన్య భక్తి, సాధన భక్తి, నిష్కామ కర్మలు సాధ్యం కాకపోయినట్లయితే కనీసం సకామ కర్మలలో నైనా నిమగ్నమవుమని అంటున్నారు, చెప్తున్నారు ఇక్కడ. అతైతదప్యశక్తోసి కుర్తుం మధ్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తత కురుయతాత్మవాన్. అయినా నీవు నా కొరకు భక్తితో పని చేయలేకపోతే, చూడండి ఆ భగవంతుడు ఎలాంటి అవకాశాలు, ఏ విధంగా ఏ మాత్రం ఆ భగవంతుని వైపు కొంచెమైనా మనం చూస్తే ఆయన మనల్ని ఎప్పుడూ వదిలిపెట్టకుండా మనల్ని కాపాడుకుంటూ రక్షించుకుంటూ ఉంటారు అని చెప్తారు. అందుకే ఆయన అంటున్నాడు, ఆ విధంగా అనన్య భక్తి చెప్పారు, సాధనా భక్తి, నిష్కామ కర్మలు చెప్పి అవి కూడా మూడు సాధ్యం కాకపోతే ఇంకా చెప్తున్నారు, అయినా నీవు నా కొరకు పూర్తిగా అంటే భక్తితో చేయలేకపోయినట్లయితే, సాధ్యం కాకపోతే నీ కర్మ ఫలాలను త్యజించుటకు మరియు ఆత్మ నిగ్రహం కలవాడవై ఉండుటకు ప్రయత్నించవయ్యా. అంటే మనం సంపాదన, మనకు చేసేటువంటి పనుల ద్వారా వచ్చినటువంటి ఆ సంపాదనలోనన్న కొంత త్యజించడానికి, దాన ధర్మాలు ఇవ్వడానికి, భక్తులకి సంబంధించినటువంటివి చేయడానికైనా చెయ్యి. ఆ విధంగా చేయడం వల్ల మరలా మనలో వైరాగ్యం పెరిగి ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది అని చెప్తారు.
సో ఇక్కడ మనకి ఇక్కడ కనిపిస్తున్నటువంటి ఈ ఫిగర్ లో మనకి ఆమె ఆ పండ్లు అమ్ముకునేటువంటి ఆవిడ, చాలా పేదరాలుగా ఉండేటువంటిది అని చెప్తారు. తను వేరే దగ్గర నుంచి పండ్లు తెచ్చుకొని ఊర్లో పండ్లు అమ్ముకుంటూ వెళ్తూ ఉంటుంది. అలా అమ్మేటువంటి ఆమె చిన్నపిల్లలు కానీ ఎవరైనా తనకి ఆకలి అవుతుంది, డబ్బులు లేవంటే కూడా తన దగ్గర ఉన్నటువంటి పండ్లను ఇచ్చేటువంటిది అని చెప్తుంటారు. ఒకసారి ఆమె పండ్లు అమ్ముకుంటూ వెళ్తుంటే కృష్ణ భగవానుల వారు చిన్ని కృష్ణుడుగా ఉన్నటువంటి ఆయన ఆ ఇంట్లో ఆమె పండ్లు అమ్మడాన్ని చూస్తూ పండ్ల కోసం, సాధారణంగా పూర్వకాలంలో మనకి వస్తు మార్పిడి ఉంటుంది. ఆ నందుడి ఇంట్లో నందుడు తనకి ఏదైనా వస్తువులు కావాలంటే తన దగ్గర ఉన్నటువంటి ధాన్యాన్ని ఇచ్చి వస్తువులు కొనుక్కొచ్చేవాడట. అది తెలుసుకున్నటువంటి చిన్ని కృష్ణుడు ఆ ఇంట్లో ఉండేటువంటి ధాన్యాన్ని, బస్తాల్లో ఉండేటువంటి ధాన్యం ఉంటుంది కదా, ఆ ధాన్యాన్ని తన చిన్ని చేతులతో తీసుకుని వచ్చి పండ్లామిడి దగ్గరకు వచ్చి ఆ ధాన్యాన్ని ఆమెకి ఇచ్చి పండ్లు అడుగుతాడట. చిన్నపిల్లలుగా ఉన్నటువంటి వారు అంత చిన్న వయసులో వాళ్ళ చేతుల్లో ఉండేటువంటి గింజలు పట్టుకొని వస్తుంటే ఎలా ఉంటుందో తెలుసు, దారి పొడుగుతా పోగొట్టుకుని వస్తూ ఉంటుంటారు. సో చిన్ని కృష్ణుడి పరిస్థితి కూడా అలాగే చేశాడట. పడేసుకుంటూ వచ్చి ఆమె దగ్గరకు వచ్చేటప్పటికి కొన్ని గింజలు మాత్రమే, ధాన్యపు గింజలు మాత్రమే చేతుల్లో ఉంటే అవి ఇచ్చేసి ఇవి తీసుకొని నాకు పండ్లు ఇవ్వా అని అడుగుతాడట. ఆమె ఎలాగూ తను అంటే మంచి, ఇంతకుముందే చెప్పుకున్నాం కదా, పిల్లలు కానీ ఎవరైనా ఆకలితో ఉండి వారి దగ్గర ఏమైనా లేకపోయినా కానీ తను అడిగితే పండ్లను ఇచ్చేటువంటిది ఆవిడ అని చెప్పు. సో కృష్ణుడు అడిగాడు కదా అని చెప్పేసి ఆ ఉన్న చిన్న గింజల్ని తన బుట్టలో వేసుకొని ఆయనకి పండ్లు ఇచ్చి పంపిస్తుందట. ఆ తర్వాత ఆమె ఇంటికి వెళ్ళి చూసుకుంటే ఆ గింజల స్థానంలో వజ్ర వైరూఢ్యాలు ఉన్నాయని చెప్తారు. ఆ విధంగా ఆ సకామ కర్మలలో పాల్గొనేటువంటి వాడిని ఆ భగవంతుడు కర్ణించి, ఆ పండ్లను అమ్ముకునేటువంటి ఆవిడని కర్ణించి ఆమెకి కావలసినటువంటి సంపదలను ఆ భగవంతుడు ఇచ్చాడు అని చెప్తుంటారు ఈ స్టోరీ. ఇంకా చెప్తూ ఉన్నారు ఆయన, శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫల త్యాగః త్యాగాచంతిరనంతరం. ఈ అభ్యాసము కూడా అంటే ఇంతకు ముందు చెప్పినటువంటి ఆ 4 విధానాలు, అది కూడా సకామ కర్మ కూడా నీకు సాధ్యం కాకపోయినట్లయితే ఇక జ్ఞానాన్ని పెంపొందించుకోవడానికి ప్రయత్నం చేయవయ్యా అని చెప్తున్నారు. అయినా జ్ఞానం కంటే ధ్యానము ఉత్తమము అయినది, ధ్యానము కంటే కర్మ ఫల త్యాగము ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించడం ద్వారా మనశ్శాంతిని పొందవచ్చు అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. ఇక ఆ విధంగా ఆయన చేరుకునేటువంటి భక్తి మార్గాలని వివరించిన తర్వాత ఈ అధ్యాయంలో ఈ 13వ శ్లోకము నుండి చివరి వరకు కూడా ఆ శుద్ధ భక్తులు, తన యొక్క భక్తులు యొక్క లక్షణాలు ఏ విధంగా ఉంటారు, వారి నడవడిక ఏ విధంగా ఉంటుంది అనేటువంటి అంశాలని తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖ సుఖ క్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనోబుద్ధిః యో మద్భక్త సమీ ప్రియః. ఆయన చెప్తూ ఉన్నారు ఇంకా, అన్ని జీవుల పట్ల దయగల స్నేహితుడే కాని అసూయ పడనివాడు, తనను యజమానిగా భావించనివాడు, మిథ్య అహంకారము లేనివాడు, ఆనందము బాధ రెండింటిలో సమానముగా ఉండువాడు, సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా ఉండేవాడు, స్వీయ నియంత్రణ కలిగి ఉన్నటువంటి వాడు, దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనువాడు, తన మనసు బుద్ధిని నాపైనే స్థిరపరచువాడు అయిన నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ, అంటే ఆ భగవంతునికి ప్రీతిపాత్రులైనటువంటి భక్తులు, శుద్ధ భక్తుల గురించి లక్షణాలను చెప్తూ ఉన్నారు ఆయన.
అంటే ఆ విశుద్ధ భక్తియుత సేవ విషయానికి వెళ్తే ఆ భగవంతుడు విశుద్ధ భక్తుడి యొక్క దివ్య గుణాలని ఈ 2 శ్లోకాలలో ఆయన చెప్తున్నారు. అంటే తన యొక్క భక్తులు, తన యొక్క శుద్ధ భక్తుల యొక్క దివ్య గుణాలని ఆయన తెలియచేస్తున్నారు. అంటే తన యొక్క భక్తులు ఎటువంటి పరిస్థితులలోనూ కలవరపడరు అని చెప్తున్నారు. ఎప్పుడు కూడా కలత చెందకుండా ఉంటారు. అలాగే ఎవరి పట్ల వారు ద్వేషాన్ని కలిగి ఉండరు అంటే ఇక్కడ ఉంటారు అని చెప్తున్నారు. ద్వేషాన్ని ప్రదర్శించకుండా ఉంటారు అని చెప్తున్నారు. ఎవరు శత్రువులుగాను ఉండరు అని చెప్తుంటారు. సో అలా ఉండేటువంటి వాడు. అలాగే మిథ్యా అహంకారం లేనటువంటి వాడు, సంతోషం వచ్చినా బాధ వచ్చినా రెండింటినీ కూడా సమానంగా స్వీకరిస్తూ సహనంగా ఉండి ఎల్లప్పుడూ ఆత్మ నిగ్రహం ద్వారా సంతృప్తికరంగా ఉండేటువంటి వాడు, దృఢ నిశ్చయంతో భక్తిలో పాల్గొనేటువంటి వాడు నాకు చాలా ప్రియమైనటువంటి భక్తుడు అని ఆయన తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చయః హర్షమర్ష భయోద్వేగైః ముక్తోయ సచ మే ప్రియః. సో ఇంకా చెప్తున్నారు ఆయన, ఏ ఒక్కరికి బాధ పెట్టని వాడు, అంటే ఏ ఒక్కరికి కష్టాన్ని కలిగించినటువంటి వాడు, ఎవరి చేత కలత చెందనటువంటి వాడు, ఉద్వేగానికి గురికానటువంటి వాడు, సుఖాల్లో బాధల్లో ఒకేలా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైనటువంటి వారు అంటూ ఇంకా తన యొక్క భక్తుల యొక్క కొన్ని యోగ్యతలను ఇంకా వివరిస్తూ ఉన్నారు ఆయన. ఎందుకంటే ఆయన యొక్క భక్తులు ఈ ప్రాపంచిక విషయాల పట్ల కలత చెందకుండా ఉంటారు, ఎవరిని బాధ పెట్టకుండా ఉంటారు అని చెప్తున్నారు. సో కనుక అటువంటి వాడు ఎవరి చేత కూడా ఎటువంటి పరిస్థితులలో కూడా ఉద్వేగానికి గురి కాకుండా, కష్టాలు వచ్చినా సుఖమున్నా భయము ఆందోళన చెందకుండా ఉండేటువంటి నా భక్తులు ఎవరైతే ఉంటారో వారు నాకు చాలా ప్రియమైన వారు. అంటే ఈ కలతలన్నింటికి సర్వదా అతీతుడుగా ఉండేటువంటి భక్తులు ఆ కృష్ణ భగవానుల వారికి అత్యంత ప్రియమైనటువంటి వారు అని చెప్తుంటారు. సో ఇక్కడ మనం చూస్తున్నటువంటి దీనిలో మనకి ఆ శివుడు ఒక సమయంలో సభలో ఆ మహర్షులను ఇతర భక్తులను గురించి ఉపదేశం చేస్తూ ఉంటారు అని చెప్తున్నారు. ఆ సమయంలో ఆ సభలో ఆ పార్వతీమాత యొక్క కాళ్ళు శివుడి యొక్క తొడపైన ఈ విధంగా కూర్చుని సభలో ఆ శివుడు వారికి బోధనలు చేస్తూ ఉన్నారు అని చెప్తారు. ఆ సమయంలో ఒక భక్తుడు, ఆ విష్ణు భక్తుడు అడుగుతాడట, ప్రభు ఇది సభ కదా, మాత మీతో అలా మీరు కూర్చుని ఉండడం సభా మర్యాద కాదు కదా అని ఒక ప్రశ్న అంటాడట. ఆ విధంగా అంటాడట. సో అంటే శివుడు నవ్వుకుంటాడట. కానీ వెంటనే అక్కడ పార్వతీమాతకి కోపం వస్తుందట. నీవు శివుడినే ప్రశ్నించేటువంటి గొప్పవాడివయ్యావా? నీ అహంకారం ద్వారా నీవు భూలోకంలో రాక్షసుడివై పుడతావు కానీ శపిస్తుందట. అప్పుడు ఆ భక్తుడు, ఆ విష్ణు భక్తుడు, మాతాజీ నన్ను క్షమించండి, సో నేను తప్పు చేశాను, మీరు ఇచ్చినట్లుగానే మీ శాపాన్ని నేను స్వీకరిస్తున్నాను అని అంటాడట. సో అప్పుడు శివుడు అంటాడట పార్వతితో, చూసావా పార్వతి, భక్తులు ఏ విధంగా ఉంటారో కలత చెందకుండా, అంటే ఆమె శాపాన్ని ఇచ్చినా కానీ దాన్ని సంతోషంగా స్వీకరించి తప్పైందని ఒప్పుకున్నటువంటి, అంటే భక్తులు ఆ విధంగా ఉంటారు. ఇక్కడ ఆ కర్మ అంటే ఆ భక్తిని నిరూపించడానికి ఆ విధంగా ఆయన ప్రశ్నించడము, శివుడు కూడా మౌనంగా ఉండడము ఈ విధంగా జరిగింది అని చెప్తారు. ఆ విధంగా భక్తులు ఎప్పుడు కూడా ఎటువంటి కలతలు చెందకుండా సుఖాల్లోనూ బాధల్లోనూ ఒకే విధంగా ఉంటూ ఉంటారు అని చెప్తారు. అటువంటి భక్తులే ఆ భగవంతునికి ప్రీతి పాత్రులు అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు ఆయన, అనపేక్ష సుచిదక్ష
ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, అంటే ఈ భౌతిక ఇంద్రియ సంబంధమైనటువంటి కార్యాలలో పాల్గొన్నటువంటి వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారములలో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వారు అని చెప్తున్నారు. అంటే సాధారణంగా ఈ ఇంద్రియ తృప్తి ప్రాపంచిక విషయాలపైన కర్మలను ఆశ్రయించినటువంటి వాడు, పవిత్రంగా ఉండేటువంటి వాడు, ఒక దక్షతతో ఉండేటువంటి వాడు, కలతలు చెందకుండా ఎటువంటి స్వార్థ చింతన లేకుండా ఉండేటువంటి భక్తులంటే ఆ భగవంతునికి ఎంతో ప్రియమైనటువంటి వారు అంటూ చెప్తూ ఉన్నారు ఇక్కడ. అయితే ఇక్కడ మనకి సూరదాసు అనేటువంటి ఒక భక్తుడు, ఆయన ఎప్పుడు కూడా నిరంతరము ఆ భగవంతునికి సంబంధించినటువంటి కీర్తనలనే అనేకమైనటువంటి కృష్ణ కీర్తనలు, అత్యధిక సంఖ్యలో కృష్ణ కీర్తనలను రచించి పాడినటువంటి వాడు అని చెప్తారు. ఒక్కొక్కసారి ఆయన పాడుతూ ఉంటే అందభక్తుడు అని చెప్తారు ఆయన. అటువంటి ఆ భక్తుడు ఆయన పాడుతూ ఉంటే ఎదురుగా వచ్చే సాక్షాత్తు ఆ భగవంతుడు కృష్ణుడే వచ్చి కూర్చొని ఆయన యొక్క కీర్తనలను వింటూ ఉంటారు అని చెప్తారు. సో అట్లా ఆయన యొక్క భక్తులు అంటే ఆయనకి ఎంతో ప్రియము అని చెప్తూ ఉన్నారు ఈ భక్తి యోగము అనేటువంటి అధ్యాయంలో. సో ఇంకా ఆయన చెప్తున్నారు, యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తి మాన్య సమీ ప్రియః. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడని వాడు, లాభం కోసం ప్రాకులాడని వాడు, శుభ అశుభ పనులు రెండింటినీ త్యజించినటువంటి వాడు, భక్తితో నిండి ఉన్నవాడు నాకు చాలా ప్రియమైనటువంటి వాడు అంటూ చెప్తున్నారు. అంటే ఇక్కడ భౌతిక లాభ నష్టాల పట్ల విశుద్ధ భక్తుడు ఆనందించడు, అలాగే దుఃఖించడు అని చెప్తున్నాడు. అలాగే ఇక్కడ సాధారణంగా ఒక విషయాల్లో పుత్రుడికి కానీ శిష్యుడికి కానీ పొందడానికి అతడు ఆరాటపడడు. అంటే ఎప్పుడు ఏదో ఒకటి పొందాలి అనేటువంటి ఆరాట పడకుండా ఉంటారు అని చెప్తుంటారు. సో ఇక్కడ మనం చూస్తున్నటువంటి ప్రహ్లాదుడు, ఆయన తనకు ఎన్నో కష్టాలు, సాక్షాత్ తన తండ్రి ద్వారానే కష్టాలు, ఎందుకంటే శ్రీమన్నారాయణని నిరంతరం జపిస్తూ ఉన్నప్పుడు ఆయన ఎన్నో కష్టాలకు గురి చేసేటువంటి వాడు, ఆ రాక్షస స్వభావాలు కలిగినటువంటి ఆ హిరణ్యకశిపుడు. అయినా కూడా ఆయన ఎటువంటి కలతలు చెందకుండా ఈ అంటే ఈ ఈ విషయాల పట్ల, అంటే ఆయనకి ఎన్నో కష్టాలు వచ్చినా వాటిని గురించి బాధపడకుండా, అలాగే తన తండ్రి చెప్పిన మాట వింటే ఎంతో సుఖాలు, లౌకికమైనటువంటి సుఖాలు పొందవచ్చు, కానీ వాటి కోసం ఆయన చేయలేదు. ఎప్పుడు కూడా అంత ఇబ్బందులు పడుతున్నా నిరంతరము ఆ భగవంతుడి యొక్క ఆ శ్రీమన్నారాయణ యొక్క నామజపం చేస్తూ ఉండేటువంటి వాడు. సో అటువంటి భక్తులు అంటే ఆయనకి ఇష్టం అంటున్నారు. అది చూసాం మనం. ఆ భక్తుల కోసం ఆయన ఒక అవతారంలోనే, నరసింహ అవతారంలోనే ఆయన రావడం జరిగింది, ఆయన రక్షించుకోవడం జరిగింది. సో కనుక ఆయన యొక్క భక్తులను ఆయన రక్షించుకుంటాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సమచత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమ సంగ వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టోయేన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. సో ఆయన చెప్తున్నారు, శత్రు మిత్రులతో సమభావనతో ఉండేవాడు, గౌరవము అగౌరవము, వేడి చలి, ఆనందం బాధ, కీర్తి అపకీర్తి పట్ల సమభావంగా ఉండే కలవాడు.
అంటే శత్రువులైనా మిత్రులైనా సమభావంతో చూసేటువంటి వాడు, గౌరవమైన అగౌరవం కలిగిన, కష్టమైన సుఖమైన, కీర్తి అయినా అపకీర్తి అయినా వాటి పట్ల సమభావంతో ఉండేటువంటి వాడు, ఎల్లప్పుడూ చెడు సావాసము నుండి దూరంగా ఉండేవాడు, ఎల్లప్పుడూ మౌనంగా ఉండేవాడు. అంటే ఇక్కడ అనవసరమైనటువంటి విషయాల గురించి చర్చించనివాడు, ఇతరుల నింద్యా వాక్కులు పలకనటువంటి వాడు. అది మౌనం అంటే. అంటే నోరు మూసుకుని ఉండడం అని కాదు ఇక్కడ. దేనితోనైనా సంతృప్తి చెందేవాడు, మనకు లభించినటువంటి దానితో సంతృప్తి చెందేటువంటి వాడు, ఎవరి విషయంలో అనవసరంగా ఎవరి విషయాల్లో కూడా పట్టించుకోనటువంటి వాడు, జ్ఞానంలో స్థిరపడినటువంటి వాడు, మరియు భక్తి సేవలో నిమగ్నమైనటువంటి మనుజుడు నాకు చాలా ప్రియమైన వారు. అంటే ఆ భగవంతుడికి ప్రీతి పాత్రులైనటువంటి, ఆ భగవంతుడికి ఇష్టంగా ఉండేటువంటి వారి యొక్క లక్షణాలను ఆయన తెలియచేస్తూ ఉన్నారు. సో ఇంతకు ముందే చెప్పుకున్నాం మనం, అంబరీషుడు ఆ దుర్వాసముని శపించి ఒక రాక్షసుని తయారు చేసి తనకి చేస్తే చంపడానికి ప్రయత్నం చేస్తే ఆయనకి రక్షణగా ఉన్నటువంటి ఆ విష్ణు చక్రం వెంటనే ఆ రాక్షసుని సంహరించడము, ఆ తర్వాత అంబరీషుడు వెంట పడడము, అంబరీషుడు వివిధ లోకాలు, బ్రహ్మలోకము, శివుడి దగ్గరికి, చివరికి విష్ణువు దగ్గరికి వెళ్తే కూడా ఆయన చెప్తాడు, నా భక్తుడికి నీవు అపకారం చేశావు కనుక నేను నిన్ను క్షమించను, నీవు మళ్ళీ నా భక్తుడి దగ్గరికి వెళ్ళి ఆయన్నే వేడుకోమంటే మళ్ళీ అంతటి మహామునిగా ఉండేటువంటి ఆ దుర్వాసుడు తిరిగి మరలే ఆయన దగ్గరికి వచ్చి వేడుకోవడం జరుగుతుంది. సో అది ఆయన భక్తులకు ఆయన ఇచ్చేటువంటి ఆ భక్త వాత్సల్యుడైనటువంటి ఆ భగవంతుడు, ఆ పురుషోత్తముడు ఆయన తన భక్తులను ఏ విధంగా కాపాడుకుంటారు అనేటువంటి విషయం. సో ఇంకా ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నారు ఆయన, ఏతు ధర్మ్యామృతమిదం యతోక్తం పర్యుపాసతే శ్రద్ధదానమత్పరమా భక్తాస్తేతీవ మే ప్రియాః. సో ఇక ఆయన చెప్తున్నారు, భక్తి యోగము అను ఈ అమృత మార్గమును అనుసరించుచు నన్నే పరమ లక్ష్యముగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు అంటూ నిరంతరం కూడా, అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఈ భక్తి యోగము అనేటువంటిది అమృత మార్గము అని చెప్తున్నారు. సో ఈ అమృత మార్గాన్ని అనుసరిస్తూ ఆ దేవదేవుడిని పరమ లక్ష్యంగా చేసుకొని ఎవరైతే సంపూర్ణంగా భక్తిలో నెలకొని ఉంటారో, ఆ కృష్ణ చైతన్యంలో, ఆ కృష్ణ భక్తి భావనలో నెలకొని ఉంటారో వారు నాకు అత్యంత ప్రియమైన వారు అంటూ ఆ అర్జునుడు ఈ అధ్యాయం మొదటి శ్లోకంలో ఆయన అడిగినటువంటి ప్రశ్నలకు ఈ భక్తి యోగ విధానము ఆయన్ని సాకార విధానంలో ఉన్నతమైనది, అలాగే ఆయన్ని చేరుకోవడానికి ఉండేటువంటి వివిధ రకాలైనటువంటి భక్తి మార్గాలు, అలాగే ఆయనకి అంటే ఎటువంటి భక్తులు, ఆయన్ని ఎలాంటి భక్తులు, ఎటువంటి విషయాలను మనము ఆచరిస్తూ ఉంటే ఆ భగవంతుడికి ప్రీతి పాత్రులం అవుతామో అనేటువంటి అంశాలను ఈ అధ్యాయంలో చర్చిస్తూ ఈ భక్తి యోగము అనేటువంటి అధ్యాయాన్ని మనం ఇవాళ అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాం. సో సాధారణంగా భక్తులు అనేటువంటి విషయానికి ఇక్కడ ఒక ఉదాహరణగా తీసుకున్నట్లయితే ఆ దుర్యోధనుడు మరియు అర్జునుడు ని వీళ్ళిద్దరి మధ్య అంటే కృష్ణ భగవానులతో జరిగినటువంటి ఒక సంఘటనని ఇక్కడ మనము ఉదాహరించుకున్నట్లయితే, సో ఇక్కడ ఒక ఈ కురుక్షేత్ర యుద్ధానికి ముందు, ఇప్పుడు మనం చర్చించుకు భగవద్గీత ప్రారంభానికి దీనికి ముందు అర్జునుడు మరియు దుర్యోధనుడు ఇద్దరు కూడా ఆ కృష్ణ భగవానుల వారి దగ్గర, కృష్ణుడి దగ్గరికి వెళ్ళి సహాయార్థమై వెళ్తారు యుద్ధం ప్రారంభానికి ముందు. అయితే ముందుగా దుర్యోధనుడు వెళ్తాడు, కృష్ణుడు ఆ సమయానికి నిద్రపోతూ ఉంటారు. అప్పుడు ఆ దుర్యోధనుడు ఆ కృష్ణ భగవానుల వారి తలవైపు ఉన్నటువంటి ఆ కుర్చీలో వెళ్ళి కూర్చుంటాడు. తర్వాత కొంచెం సమయానికి అర్జునుడు వస్తాడు.
అర్జునుడు వచ్చి సహాయార్థమై వచ్చిండు కదా. వచ్చినటువంటి ఆ అర్జునుడు ఆ ఇక్కడ ఆ కృష్ణ భగవానుడు వారు పడుకున్నటువంటి ఆ మంచానికి కాళ్ళ వైపు ఆయన నిలబడి ఉంటాడట. ఇక నిద్ర మెలుకోగానే మనకి మన వెనక ఉన్నట్టు తల వైపు ఉన్నటువంటి వాళ్ళు కనిపించరు కదా. కృష్ణ భగవానుల వారు అర్జునుడిని ఎప్పుడు వచ్చావు అర్జున అని అంటాడట. అనగానే దుర్యోధనుడు అంటాడట, నేను అర్జునుడి కంటే ముందు వచ్చాను, నన్ను మందలించకుండా అటు అర్జునుడు ఏంటయ్యా నువ్వు మాట్లాడిస్తున్నావు, అర్జునుడితో మాట్లాడుతున్నావు ఏంటంటే ఆయన అంటారు, ఇక నాకు ఎదురుగా ఉన్నాడు ఫస్ట్ నాకు చూశాను కనుక అంటే, లేదు నేను ముందు వచ్చానంటే, సరే నువ్వు ఎవరు ముందు వచ్చినా నేను ముందు చూసింది అతన్ని, మాట్లాడించాను అతన్ని కాబట్టి అతనితోనే ముందు అతని విషయమే నేను చర్చిస్తాను అంటే అని చెప్తారట. అప్పుడు ఏంటికి వచ్చారు మీరిద్దరు అంటే, మేము నీ యొక్క సహాయార్థమై వచ్చాము అంటే, అప్పుడు ఆయన చెప్తాడట, కృష్ణ భగవానులు వారు అంటారు, నా యొక్క సైన్యం అంతా ఒకవైపు ఉంటుంది, నారాయణి సేన అని అంటారు ఆయన యొక్క సైన్యాన్ని. ఆ సేన అంతా ఒకవైపు ఉంటుంది, నేను ఒక్కడిని ఒకవైపు ఉంటాను, 2 భాగాలు చేస్తాను, నా దగ్గర ఉన్నటువంటి దాన్ని సైన్యం అంతా ఒకవైపు ఇస్తాను యుద్ధం కోసం, నేను ఒక్కడిని ఒకవైపు ఉంటాను. ఇందులో ఇంకా ముఖ్యమైనటువంటి విషయం ఏంటంటే, నేను ఆయుధం పట్టి యుద్ధం చేయను, సలహాలు మాత్రమే ఇస్తాను అని చెప్తాడట. అయినా ఈ విషయంలో అర్జునుడికే ముందు అవకాశం ఇస్తున్నాను, ఏది కావాలనో కోరుకో అర్జున అంటే, అర్జునుడు అంటాడట, మాకు మీరుంటే చాలు ప్రభు, మీ యొక్క సైన్యం మాకు అవసరం లేదు అంటాడు. ఆ సమయంలో దుర్యోధనుడు ఎంతో సంతోషపడి, వాట్ అన్ అన్ఇంటెలిజెంట్ పర్సన్, ఎంతటి మూర్ఖుడు, అవకాశం వచ్చినా కానీ ఉపయోగించుకోలేదు, ఆ ఒక్క కృష్ణుడు తీసుకొని ఏం చేస్తావు, మళ్ళీ అందులో ఆయన ఆయుధం పట్టి యుద్ధం చేయనంటున్నాడు, ఎంతటి మూర్ఖుడు అయ్యా అర్జున అనుకుంటాడట. మరి వాస్తవానికి ఒక నిజమైనటువంటి భక్తుడికి ఆ భగవంతుడు తప్ప మరొకటి ఏది కూడా విలువైనటువంటిది కాదు అని చెప్తుంటారు. సో అదే విషయం ఇక్కడ మనము తెలుసుకోబోతున్నాం. సో ఇక్కడ అర్జునుడి విషయంలో అర్జునుడు ఒక శుద్ధ భక్తుడు, నిజమైనటువంటి భక్తుడు. ఆయనకు తెలుసు ఆ భగవంతుడు ఉంటే, కానీ మళ్ళీ మోహానికి గురవుతున్నాడు. సో ఈ విధంగా ఆ భక్తులు ఆయన. సో ఇంతకుముందు కూడా మనం చెప్పుకున్నాము, ఆ భాగవతం ప్రకారంగా 9 రకాలైనటువంటి భక్తిని మనం శ్రవణము, కీర్తనము, విష్ణు స్మరణం, పాదసేవనము, అర్చనము, వందనము, దాస్యము, సంఖ్యము, తర్వాత ఆత్మ నివేదనము. ఒక భక్తుడు 9 రకాలైనటువంటి భక్తిలో దేనినైనా సాధన చేయవచ్చు అని చెప్తూ ఉంటుంటారు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ అండి అందరికి.